ราคา 700 นะครับ 700 ราคาอยู่ต่ำนะครับ โหนดหลังขาวยอดวิชา ลูกควายป่าบากนะครับ ค่ายโคสายลวกเลียก ไล่ลงนะ ไล่ลงนะ 7 มีรองแล้วนะครับ ดำต่อแปดนะ 7 ลองนะ ดำต่อแปดนะ 7 ลอง แดง เบอร์แดง เบอร์แดง เบอร์แดงแปดรองแล้วนะ เบอร์แดงแล้วนะ 2 นาทีผ่านนะ เบอร์แดงนะ เบอร์แดง นะ แดงต่อ 7 นะ แดงต่อ 7 นะ แดงต่อ 7 นะ แดงต่อ 107 นะ แดงต่อ 7 นะ แดงต่อ 7 ดำเวียงแล้วมา แดงงัดเอาไว้ แดงจุกไป แดงต่อ 7 แดงต่อ 7 แดงต่อ 7 ดำมีเขียวแล้ว ไม่ลงเนื้อนะ ถึงนั้น แดงโก้ม แดงต่อ 6 ครึ่งนะ แดงต่อ 6 ครึ่ง แดงต่อ 6 ครึ่ง ตัวแดง มีรองแล้วนะครับ แดงต่อ 5 ครึ่ง 5 รองนะครับ แดงต่อ 5 ครึ่ง 5 รอง แดงต่อ 5 ครึ่ง 5 รอง แดงต่อ 5 ต่อแล้ว 5 ต่อแล้ว แดงต่อ 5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  แดงได้ไม้เดียว แดงแปงนะครับ แดงแปง ก้าวรอบแล้วไหม ก้าวรอบแล้ว ต่อวัวไหม ต่อวัวไหม แดงต่อเบิ้ล 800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  นะ เอ้ย แดงต่อรอง 9 เสรอง 6 ต่อรอง 6 ต่อแล้ว 6 ต่อแล้ว แดงต่อ 6 5 รอง ไปเลยไอ้แดงนี่ แดงต่อ 6 แล้ว แดงต่อ 6 แดงต่อ 5 แล้ว แดงต่อ 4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  แดง 4 ต่อนะครับ แดง 4 ต่อ แดง 8 รองนะ เบอร์แดง 8 รอง 8 รองเลย 8 รองเลย ดำต่อ 4 ดำต่อ 4 ดำต่อ 3 แดงเลิก แดงเลิก ดำต่อ 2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  ดำได้ไม้เดียว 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 ดำได้ไม้เดียวนะครับ 42 โหนดหลังขาวยอดวิชา ลูกควายป่าบากของเจ๊ปู ค่ายโคสายลวกเลียก ดำเป็นควายชนะนะครับ เป็นรองราคาแพงและพลิกล้มมาเป็นควายชนะนะครับ โหนดหลังขาวยอดวิชา ลูกควายป่าบากนะครับ เป็นควายชนะนะครับ ดำเป็นควายชนะ